แซ่บตัวละพี่น้อง เบิ่งพี่น้อง โอ้ มา ครับ สวัสดีครับพี่น้องทุกๆคนนะครับ พบกับผมเอียบแสบนะครับ อยู่ทุ่งไฮ่ทุ่งนาคือเก่าพี่น้อง เอาบรรยากาศต่อฟางหลังเกี่ยวข้าวมาฝากพี่น้องนะครับ แล้วได้อาหารนี่พี่น้อง นี่ครับ ของแซ่บๆ ต้มกบพี่น้อง ต้มกบ ต้มส้มกบนะครับ ใส่ใบมะขามนะครับ ต้มส้มกบเอามาแบบแซ่บๆเลยพี่น้อง กบหนานี่ โอ้ย ของแซ่บเลยพี่น้อง ครับ เอาแจ่วพริกป่นมากินนำครับ ผักกรอบๆเอามาหยำนะครับ มีบักถั่วบักแตง ผักกรอบๆนะครับ ต้นหอมผักชี ข้าวเหนียวคือเก่าพี่น้อง แต่สำหรับเอียบแสบนะพี่น้องเนาะ ก็คือเก่าเด้อพี่น้อง ขออนุญาตนะครับ ก่อนที่แซ่บนะครับ ก็ต้องมีเพิ่มอรรถรสในการกินเนี่ยจักหน่อย เรียกน้ำย่อย เรียกน้ำย่อย อย่าว่ากันนะพี่น้องเด้อ แต่ขออนุญาตแก้คาวนะครับ แก้คาวแล้ว กินหยังก็แซ่บนะครับ ขออนุญาตครับ มาพี่น้องมา โอ้ สมใส่ใบมะขามอ่อนเนี่ย ติบข้าวก็สิเปิดปิด เปิดปิดเด้อพี่น้องนะ โอ้ จำน้ำกันละ บ่ได้ดอกหนังเลยพี่น้อง โอ้ย ยำเป็นตัวเลยพี่น้อง โอ้ แซ่บตัวละพี่น้อง เบิ่งพี่น้อง โอ้ มา กระดูกยำได้อยู่พี่น้อง กบกำลังเป็นบ่าว อ๋อ โอ้ แซ่บไหมพี่น้อง เอาเนื้อติ้นมือนะ ย่างเปื่อยพี่น้อง เอามะขาม กระดูกอ่อนแซ่บๆ ขาอ้วยพี่น้อง ขาอ้วย มึงขาอ้วยกบ ขาอ้วยเนื้อก็แน่นๆ โอ้ ตัวนั้นมีแฮงครับ เอาหนังพี่น้องมึง หนังแซ่บๆ เนาะ พี่ใหญ่เพิ่นว่ามักหัว แล้วพี่ใหญ่มานำเนี่ย ให้กินแต่หัว นี่พี่น้อง เอา หมูเป็นตัวเลย กำลังยำกระดูกได้พี่น้อง ตัวซ้ำนี่ ไงก็นี่กระดูกแข็ง ตัวกำลังงามพี่น้อง ลูกกำลังหย่ำง่าย สิบดเลยก็ได้เด้อจิ ยำทั้งโต๊ะก็ได้พี่น้อง เจ้าว่าให้พี่น้องมึง กระดูกอ่อน เอา มุม โต๊ะหนึ่งเลยพี่น้อง โอ้ย เปื่อย เอาครับพี่น้อง โอ้ กบหน้านี่แซ่บไหมพี่น้อง บ่มีคาว บ่มีกุยเลยไหม ครับ แฮงมาต้มใส่ใบบักขามอ่อน แฮงส้มแบบมันๆ พี่น้อง โอ้ย แซ่บ ครับพี่น้อง มื้อนี้จัดความแซ่บความนัวนะครับ เป็นต้มกบนะครับ ใส่ใบบักขามอ่อนนะครับ ซดน้ำนัวๆ มาฝากพี่น้องนะครับ แซ่บเลยครับ ครับ ก็ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณทุกคอมเมนต์นะพี่น้อง ขอบคุณทุกไลค์ทุกแชร์นะครับ มื้อนี้ก็อย่างที่บอก ผมเอาบรรยากาศตอฟางนะครับ เพิ่งเกี่ยวข้าวแล้วนะครับ ครับ เขาเอิ้นว่าโคนฟาง เอามาฝากพี่น้องนะครับ กับบรรยากาศหลังเกี่ยวข้าวครับ หน้าหนาวแล้วเข้ามาแล้ว พี่น้องก็รักษาสุขภาพเด้อพี่น้องเด้อ หน้าหนาวก็อาบน้ำแต่หัววันเนี่ยเด้อ ครับ ครับ คลิปนี้ถ้าพี่น้องชอบนะครับ ก็ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ให้กับเอียบแซ่บเลยนะพี่น้องเด้อ คลิปนี้เอาไว้ส่ำนี้ พ้อกันคลิปหน้าครับ ขอบคุณหลายๆ ครับ สวัสดีครับ